매우 높은 것 같아요 니오, 그리고 라스베가스, 그리고 헬레기까지 미국이라는 나라는 굉장히 크고 넓다 라는 생각을 받으면서도 미국은 매우 높은 나라 다양한 사람들과 다양한 음악들과 다양한 문화가 잘 공존 되어서 살아가고 있는 어마어마하게 큰 도시구나 라고 느꼈어요 다양한 다양한 문화가 함께하는 나라 좀 더 좋았던 바람이 있었다면 동부에서도 인앤아웃을 먹었으면 얼마나 좋았을까 그리고 서부에서도 5가이스를 먹었으면 어땠을때라 그들만의 또 다른 경쟁이구나 전쟁이구나 또 느꼈어요 It's kind of a competition between East and West 어쨌든 이렇게 또 한 나라에서도 이런 많은 일들이 벌어지고 또 요번에도 농구팀이 어디가 우승했죠? 골든스테이트가 우승했나요? Anyway, in one country there's so many things happen What basketball team won? 골든스테이트? 골든스테이트! What about baseball? What about baseball? Let's go! Let's go! Let's go! Got it Let's go! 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 Let's move online We're all trying to be happiness and when we live our life 여러분들의 꿈이라는 배에 선원이 돼서 그 꿈까지 도달게 이르는 선장의 마음으로 이 노래를 들려드릴게요. 그래서 제가 이 노래를 보내드리겠습니다. 제가 captain, 제가 sailor에서 이 행복한 배에 선원을 보내드리겠습니다. 그래서 제가 이 노래에 선원을 보내드리겠습니다.